އައްސަލާމު ޢަލައިކުމް. މީ ރިޝް. ރިޝްއަކީ މޭކަޕް އާޓިސްޓެއް އަދި ބިއުޓިޝަންއެއް، ހެއާ ޑްރެސަރއެއް. އެންމެ ފުރަތަމަ މި ދާއިރާ ވަދެވުނީ 2013ގަ، އެއީ 16 އިޔާސްގަ ލޭކޮކާ ލުކް ސެލޫން ރިޒްނާ ކައިރިއަށް މި ފުރަތަމަ މޭކަޕް ކޯސް ހަދަން ދިޔައީ. އެތަނުން ފުރަތަމަ ޝައުގުވެރިކަން އުފެދުނީ. ފުރަތަމަ މޭކަޕް ކޯސް ހަދާ ދެން އަނެއް ބްރައިޑް ފެއާތަކުގަ ބައިވެރިވަމުން، އެކި އިވެންޓްތަކުގަ ބައިވެރިވަމުން އެގޮތަށް ސްޓާޓްވީ މޭކަޕް ދާއިރާ ވަންނަން. ފުރަތަމަ ރިޒްނާ ކައިރިން ދަސްކުރީ މޭކަޕް ކޯސް. ދެން ހެއާ ކަންތައްތައް ބޮޑަށް ހަމަ މޭކަޕް ދަސް. ދެން އޭގެ ފަހުން ޝީޒާ ސެލޫނަށް ދިޔައީ. ޖޮބްގަ އުޅެމުން އަނެއް ދަސްކުރަން އެކި ކަންތައްތައް. މި މޭކަޕް، ބިއުޓީ، ދެން ހެއާގެ ކަންތައްތައް ވަރަށް ބައިވަރު ދަސްކޮށް، ދެން ޝީޒާގަ އުޅުނީ 2 އިޔާސް ގާތްގަނޑަކަށް، 2 އިޔާސް ވަންދެން. ދެން ޝީޒާއަށްފަހު ދެން ދިޔައީ އަނެއް ސްޓައިލޯ ސެލޫން. އެތާ ގާތްގަނޑަކަށް 3 އިޔާސް ވަންދެން އުޅުނީ. ތާ އުޅެމުން ވަރަށް ގިނަ ކަންތައްތައް ދަސްވެގެން ދިޔަ މޭކަޕްގެ އިތުރުން. ދެން ޓީވީއެމްގެ އެކި އިވެންޓްތަކުގަ ބައިވެރިވަމުން، ބްރައިޑް ފެއާގަ ބައިވެރިވަމުން އެގޮތަށް. ސްޓައިލޯއަށްފަހު ދެން ޖޮއިން ވީ ރޮކް ޕޭޕަ ސެލޫންއަށް މައިޝަމް ކައިރިއަށް. ކުރިން ނޭނގެ ޖެންޓްސް ހެއާކަޓްސް ނޭނގޭތީވެ ޖެންޓްސް ހެއާކަޓް ދަސްކޮށްލަންވެގެން މައިޝަމް ކައިރިއަށް. ދެން އެކޮޅުން ވަރަށް ގިނަ އިތުރު ކަންތައްތައް ވެސް ދަސްވެގެން ދިޔަ. ދެން އެއަށްފަހު ދެން ވިސްނީ އަމިއްލައަށް ބިޒްނަސްއެއް ކުރަން. އެއަށްފަހު ލޮކްޑައުންއާ ދިމާވި. ލޮކްޑައުން ވެގެން ދެން ވަރަށް ތާށިވެގެން ދިޔަ. އޭގެ ފަހުން ދެން ވިސްނީ އަމިއްލައަށް މިކަން ފަށަން. ވަރަށް ބައިވަރު ކަސްޓަމަރސް ގުޅާ ބުނެ ގެއަށް އައިއްސަ މިކަން ކޮށްދޭން. ދެން އެގޮތުން ފެމިލީއާ ފްރެންޑްސްއާ ވާހަކަ ދައްކާ ބޭނުންވި މިކަން އަމިއްލައަށް ފަށަން ގޭގެއަށް ގޮސްގެން. ފުރަތަމަ މަޑުމަޑުން ހަމަ އެއްޗިސް، ބައެއް އެއްޗިސް މިކޮޅުން މާލެއިން ގަންނަމުން އެގޮތަށް ސްޓާޓް ކުރީ. މިހާރު ގޭގެއަށް ގޮސް މޭކަޕް ކުރުމާ، ރިލެކްސިން، ފޭޝަލް ހެދުމާ އެހެން ގޮސް ވަރަށް ބައިވަރު ކަންތައްތައް ކޮށްދޭ. ހަމަ ސެލޫންގަ ކުރާ ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް ކޮށްދެން ގޭގެއަށް ގޮއްސަ. އެޕޮއިންޓްމަންޓް ހައްދަން ފޭސްބުކް މެދުވެރިކޮށްވެސް އެޕޮއިންޓްމަންޓް ނޯޓް ކޮށްލެވޭނެ. ބިއުޓީ އެޓް ޔޯ ޑޯ ސްޓެޕްގެ ނަމުގަ އިންނާނެ ޕޭޖެއް. ދެން ގުޅޭ ނަންބަރެއްވެސް އިންނާނެ. އެ ނަންބަރަށް ގުޅާލާ އިންފޮމޭޝަން ހޯދާލެވޭނެ. ކަސްޓަމަރސްގެ ފީޑްބެކްއަށް ބަލާއިރު، އަނެއް ޖުލައިގަ ސްޓާޓް ކުރީ. ދެން ސްޓާޓިންއާ ބަލާ ފުދޭވަރަކަށް ހަމަ ވަރަށް ރަނގަޅަށް ދަނީ. ވަރަށް ސަޕޯޓް ލިބޭ އެންމެންގެ ފަރާތުން ވެސް، ކަސްޓަމަރސް ފަރާތުން ވެސް. އަދި ހަމަ ވަރަށް ސަޅިކޮށް ދަނީ ޑިމާންޑް. ވަރަށް ގިނަ މީހުން ބޭނުންވެފަ ހުރި. އެއީ ގިނަ ފަހަރު ދަރިން ބަހައްޓާ ސެލޫނަށް ދާން އުނދަގޫވެފަ ހުންނަނީ. ދެން އެގޮތަށް އެ ބޭފުޅުން ބޭނުންވޭ ގެޔަށް ގެނެސްގެން ސަރވިސް ދޭން. ކުރިއަށް އޮތްތާ އަދި ހިޔާލެއް ނުކުރަން ސެލޫންއެއް ހުޅުވާކަށެއް. ދެން ހަމަ ގޭގެއަށް ގޮސް ސަރވިސް ދޭން. ދެން ލޮކްޑައުން ހުޅުވާލީމަ، އަނެއް އަތޮޅު ތެރޭ ރަށްރަށަށް ދާ ގޮތަށް ހަމަޖައްސާ. ކުރިއަށްދާން އަދި އިތުރު ކަންތައްތައް ދަސްކުރަން، ޑްރެޑްލޮކް ޖެއްސުމާ އެގޮތަށް ގޮސް ވަރަށް ބައިވަރު ކަންތައްތައް އަދިވެސް ދަސްކުރަމުންދާނަން ކުރިއަށް އޮތްތާނގަ. ބޮޑަށް އިސްކަން ދެނީ ހަމަ ކަސްޓަމަރސް ބޭނުންވާ ގޮތަށް އެ ސަރވިސްއެއް ދެވޭތޯ. ދެން ދެފަރާތުން ވާހަކަ ދައްކައި އޭގެ އިންނަ އެންމެ ރަނގަޅު ގޮތަކަށް ދެވޭތޯ ބަލަނީ. އެންމެ ސަޕޯޓް ލިބެނީ ބައްޕަގެ ފަރާތުން. ބައްޕަ އެކަމް މިހާރު ނިޔާވެފަ. ދެން މަންމަ، ދެން ފެމެލީ އެންމެން، ދެން ރައްޓެހިން، ކަސްޓަމަރސްގެ ފަރާތުން ވަރަށް ސަޕޯޓް ލިބޭ. ކުރިއަށް އޮތްތާގަ ހަމަ 18 އަހަރުން ދަށުގެ ކުދިންނަށް ދަސްކޮށްދޭން ވަރަށް ބޭނުން. އެ ކުދިންނަށް ބޮޑަށް ކޯސް އެއްޗެއް ހިންގަދޭން ކުރިއަށް އޮތްތާ މަސައްކަތް ކުރާނަން. ޝުކުރު އަދާކުރަން ބޭނުން ފެމެލީ، ފްރެންޑްސް، ކަސްޓަމަރސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.